హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ఏ కార్స్ జిల్లా. ఈరోజు మన దగ్గర మళ్ళీ మారుతి సుజుకి స్విఫ్ట్ VXi 2020 పెట్రోల్ వెర్షన్ VXi కార్ వచ్చిందండి. కార్ అంతా చాలా బాగుంది. కస్టమర్ కార్కి ఫ్రంట్ ఫోగ్ ల్యాంప్స్, సైడ్ డోర్ బీడింగ్స్, టైర్లకి ఎక్స్ట్రాగా యాక్సరీస్ వేయించారండి. 4 సిఎట్ టైర్స్ 80% ఉన్నాయి. కార్ అంతా చాలా బాగుంది. కంప్లీట్ రెడ్ అండ్ బ్లాక్ కలర్లో బాగుంది. బ్లాక్ ఫిలిమ్స్ వేయడం వల్ల గుడ్ లుకింగ్ వచ్చింది. కార్ అయితే స్క్రాచ్లెస్ కండిషన్ ఉంది. కార్ అంతా ఎక్సలెంట్గా ఉంది. ఇంజన్ సైడ్ కానీ బయట కానీ ఎటువంటి రిపేర్స్ కానీ ఏమీ లేవు. చాలా స్మూత్ కండిషన్లో ఉంది. కార్ ఇంటీరియర్ చూద్దాం రండి. కార్ కంప్లీట్గా బ్లాక్ కలర్ లెదర్ ఇంటీరియర్ అండి. 1,20,000 డ్రైవింగ్. జస్ట్ బ్యాక్ కెమెరా ఉంది, బ్యాక్ సెన్సార్ ఉంది సేఫ్టీగా. 4 పవర్ విండోస్ అండి. కార్ పేపర్స్ అన్ని 4s అండి. కార్ కాస్ట్ వచ్చేసి 4,90,000 చెప్తున్నాము. మీరు వచ్చి చూసుకొని ప్రైస్ లిటిల్ బిట్ నెగోషియబుల్ చేసి ఇస్తామండి. థ్యాంక్ యూ.